희미한 갈색 등불 아래 싸늘이 식어가는 커피의 한잔 사람들은 모두가 떠나고 나만 홀로 남은 잣짓 지난날 추억 속의 잣짓 우리는 나란히 커피를 마시며 뜨거운 가슴을 나누었는데 음악에 취해서 사람에 취해서 끝없이 행복했는데 어느 날 갑자기 그대는 떠나고 갈색 동물빛만 남아 예로운 찻잔에 싸늘은 찻잔에 희미한 갈색 추억 희미한 갈색 추억 아무런 약속도 없는데 그 사람 울리도 없는데 나도 몰래 또다시 찾아온 희미한 갈색 샀지 오잉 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 오잉